Q. 비투비가 데뷔한지 100일이 됐습니다. 저희 비투비가 드디어 데뷔한지 100일이 됐습니다. 뿅 100일. 100일이 됐는데 데뷔한지 엊그제 같은데 벌써 100일이라니 감회가 새롭네요. 저희 새로운 앨범 잘 준비하고 있으니까 여러분들 많이 기대해주시고 기대에 힘입어서 열심히 연습해서 여러분들 앞에 설 수 있도록 노력하겠습니다. 감사합니다. 네 안녕하세요. 저는 저희가 드디어 100일을 맞이했네요. 데뷔한지 100일이 됐습니다. 축하해주세요. 이렇게 100일이 되니까 기분이 뭔가 이상한데 아무튼 저희를 100일 동안 같이 끝까지 지켜주시고 아껴주시고 사랑해주신 멤버들입니다. 저희와 함께 100일, 1000일, 10000일 평생을 늘 함께 같이 가는 모두가 됐으면 좋겠습니다. 여러분 3, 100일 축하해주세요. 축하해주세요. 오늘은 비투비의 100일이 되는 날. 정말 눈 깜짝할 사이에 비투비의 100일이 지나갔습니다. 비투비가 힘들 때마다 거짓말이 아니고요. 정말 멜로디 여러분들 생각하면서 열심히 했습니다. 지금도 그렇게 하면서 열려지는 일을 생각하면서 다음 앨범도 열심히 준비하고 있고 각자 실력을 키우기 위해서 열심히 노력하고 있습니다. 이젠 저희 비투비가 보답할 차례 같네요. 보답해드리겠습니다. 해볼래? 네. 되긴 축하합니다. 쟤 저희들과 함께하는 오전에 공정해볼까요? 쟤 저희들과 함께하는 일으로 하시게 됩니다. 오시의 계리 뉴스 사이와 함께하는 점이 있습니다. 오시의 계란한 공정해보다는 제일 좋은데 지금부터 시작해 주세요. 오늘 첫 attached 감사합니다 감사합니다 아 네 감사합니다 다음에 정말로 이거는 저희가 즉흥적으로 불렀지만 정말 멜로디만을 위한 곡을 오 좋다 멜로디를 위한 노래 제목 멜로디로 해서 네 그렇습니다 감사합니다 네 너무 감사드립니다 축하합니다 비토이 오늘 파티 한번 해야겠는데 아 안 놀랐어 안녕하세요 멜로디 팬분들 저희가 드디어 백일이 됐다고 벌써 세달을 넘게 됐네요 진짜 데뷔한게 엊그제 같은데 엊그제 같네요 아직 실감이 안나는데 백일이 된건 순전히 팬 여러분들 덕분이고 앞으로 백일뿐만 아니고 천일 만일 전부다 팬 여러분들과 함께 했으면 좋겠습니다 그때까지 항상 함께해 주실거죠 감사하고 또 사랑합니다 열심히 하는 비틀비가 될거구요 또 조만간 빨리 준비해서 여러분 앞에 찾아 뵐테니까요 기다려주세요 뭐 찍는거에요? 저요? 저 찍은거에요 이제? 왜 다 내려왔어요 근데? 오늘이 무슨 날 경이로운 날에 지금 뭐하고 있는거야 게임을 하고 있는데요 지금 이거 지금 찍는건가요? 아 푸니엘이 지금 찍고 있잖아요 뭐 찍는건데요? 왜 다 내려왔어요? 그냥 와우 저희 비토이가 벌써 백일이 됐다네요 뭐 한것도 없는데 백일이 확 지나가버렸어요 그죠? 저희가 많이 보여드리지 못했어요 네 원래 이렇게 다들 이렇게 뒤에서 있어요? 네 딱 낳을때만 이러는거 같다 네 근데 저희 정말 열심히 앞으로도 정말 열심히 할거고 벌써 백일이 됐다니 정말 팬분들께 감사드리고 부모님께 또 감사드리고 아니요 제가 걸어놓은거에요 휴게실 요즘은 해외 프로모션을 많이 하고 있는데요 앞으로는 국내에서도 좀 찍고 있잖아요 죄송합니다 국내에서도 더 많은 활동을 할테니까 많이 기대해주세요 해외팬분들도 많이 기대해주세요 저희 비토비 앞으로도 많이 성장해서 대한민국을 대표하는 가수가 되겠습니다 화이팅! 네 네 네 영어 이제 일본어로 안녕하세요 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 네 우리 감사합니다 네 이때까지 응원해줘서요 너무 고맙고요 네 뭐라 해야하지 네 한국에서 많이 활동할거니까 많이 기대해주고요 그리고 더 멋진 비투비가 되고 진지한 얘기하면 됩니다. 아우 아빠 네. 홀라운드이다. 괜찮아요. 네. 아. 아무튼 네. 대기를 했는데 네. 아무튼 네. 감사합니다. 우리의 축하님을 만나봐서 소원님! 와! 그녀! 저희 비투비가 100일을 맞이했습니다! 시간 가는 줄 모르고 어느새 100일이 되어버렸는데 힘들 때마다 카페 들어가서 못 확인하고 안 힘들 때는 들어가지 않는다는 생각이 들어요 소원님! 멜로니 여러분! 저희 비투비 한 100일, 200일, 300일, 3000일, 100일 저희 비투비가 100일 100일을 사랑합니다 정말 평생! 우리의 축하입니다! 하필! 축하합니다 너무 힘든 바퀴